ఈరోజు పొద్దున బయటకు వచ్చి చూసే వెదర్ అయితే కూల్ ఉండే. సో మన గప్పీస్ని పెట్టేసిన ఒకటే ట్యాంక్లో వేసిన. సో నిన్న నేను బెట్టేసిన అయితే ఇన్పుట్ చేస్తాను అని చెప్పిన కదా, ఇది వచ్చేసి ఫీమేల్. సో ఇది వచ్చేసి మేల్ అనమాట, మీరు చూసుకోవచ్చు. సో దీని ఫ్లేరేషన్ చూద్దామని చెప్పి మిర్రర్ అయితే పెడితే చూడండి ఎట్లా ఫ్లేరేషన్ చేస్తుందో. సో నేను నిన్న ఇప్పుడు అన్బాక్సింగ్ వీడియో కూడా పెడతా చూడండి. సో నేను ఈ ఫిషెస్ అయితే ఏమేమి తీసుకున్నా అంటే ద బ్లూ వేవ్ ఆక్వాటిక్స్. బ్రో అయితే మంచి క్వాలిటీ ప్రొవైడ్ చేస్తుండు, ప్లస్ ప్యాకింగ్ కూడా నీట్గా ఉండే, ఇంత కూడా లీక్ కాకపోతుండే. సో నేనైతే బీటా బ్రీడింగ్ స్టార్ట్ చేద్దాం అనుకుంటున్నా సిరీస్, మీ హెల్ప్ కూడా కావాలి కొంచెం. సో ఇది వచ్చేసి మేల్, మీరు చూస్తారు కదా, ఇది ఫీమేల్ గైస్, ఇది ఫీమేల్ అనమాట. వీటితోనైతే నేను బెట్టా బ్రీడింగ్ చేద్దాం అనుకుంటున్నా. మీ సపోర్ట్ ఉంటే బెట్టా బ్రీడింగ్ సిరీస్తో మీ ముందుకు వస్తా. సో మీరు ఏమైనా పర్చేస్ చేయాలనుకుంటే ద బ్లూ వేవ్ ఆక్వాటిక్స్ నుంచి పర్చేస్ చేయొచ్చు. బ్రో అయితే మంచి క్వాలిటీ ప్రొవైడ్ చేస్తుంది.